倒是燕赤霞。 啊，原来是燕大哥，请来见礼。 不必客气，你是何人啊？ 啊，在下名采萍，是个落第的秀才，生活短促，途经此地，在此借宿。 你的胆子也忒大了吧？我劝你呀，还是不要在此借宿。此处阴气森森，鬼影重重，若是被妖魔缠身，只怕你的性命难保。 哎呀，妖魔鬼怪，无非是人我是看。 哎，你这个书生， 不做亏心事，哪怕鬼敲门。 书生啊，你倒是还挺有血性的嘛！书生，你害怕吗？ 不害怕。 不害怕？你骑在我身上做什么呀？ 哎呀，不知道。 喂。何方妖魔鬼怪，竟敢在此作祟，待我老道前去捉。 哎，你， 恶鬼，哪里逃？哦，书生，赶紧藏好，待我老道去去就来，去去就来。恶鬼，恶鬼！ 这个道士酒气冲天，像是酒喝多了。原来是一幅画卷。耶，好一个美人呐！啊，月夜永永，深秋无聊，偶作琴声，恰被先生听取，莫笑纤柳在此。 在下宁采臣，偶然路过，被琴声吸引，多有冒犯，望勿见怪。 先生多礼了。 敢问姑娘芳名？ 我名唤叶小倩。 呀，怎么是你呀？ 怎么，你认识我？ 啊，不不不不不不，你可是画中的女子呀？ 提起画卷心事急，又有万岁泪先流。不堪此难为情，今日人在此讲话呀。 我明明听到有人在此讲话。 啊，方才小生看那月色清明，不觉顿生思乡之情，故而一直在此哀叹。 哦，原来如此。哎呀，是是，此处妖魔鬼怪，是场作怪。今晚你要与我同住一室，有话不出。 你们这人讲话都离那么近吗？ 这啊！ 这， 哎呀，真是个书呆子！哎呀，哎。前，老老找你问话。今日小妾遇见一个白面书生。 是吗？那白面书生遇见小妾，会脸红了呢。 要脸红啊！想把他的白脸吓成绿色， 绿色。 你，那我们就可以美美地享受一番了。你，只要我们一出手，定要把他的心掏出来。 你们不要与我们争那小红的心。那小红的心都是我们的最爱。 那小红的心。那小红的心。只怕我们争不得了，让小妾这位先生去了个高兴。岂是，这该死的小妾！哼！ 老老来了，真是我的天！ 老老来了，老老来了。 公明老老。 公明老 你的眼中怎么相对起动于 老老，老老，我虽然受罪，也是情有可原。老老，请老老宽恕他失德过激，老老，你就饶了他吧。 饶了他？难道你忘了老祖宗的规矩？待官究竟，严以伺候。 老老，下去。老老，我的小姐，小姐啊，小姐啊！ 小姐。之间，只有黑有白，外面只怕不懂吧。 小青。小青，小青，小青，小…… 我在这里。 小青，你怎么在此啊？你还好吗？ 夜已深了，你到此作甚？ 都说这里有鬼，我虽不信，却也担心。 你担心什么？ 担心你呀。 担心我？ 夜半风冷，你往哪里去呀？ 你不是和那道士在一起的吗？夜半三更，你又来做什么？ 怕你一个人在此，实在不放心。若是冒犯，那我即刻就走。 哎呀，嫂子！既然来了，何妨小住？ 不不不不，夜已深了，小生还是明日再来。 嫂子，你不喜欢我？ 不不不不不，喜欢，喜欢呀。 那你为什么？ 喜欢你，不能轻薄你。 喜欢我，不能轻薄我。 这是何意呀？ 谢谢你帮我赶走那个讨厌的道士，这锭黄金就送给你。 临危相助，乃君子应当所为，何以重金酬谢？ 不用客气。 告辞了。 嫂子，真是一位善良的君子。义兄弟，你不是也早就走了吗？怎么又回来了啊？ 我回来是有要事。 什么要事？我劝你呀，快快离开这烂日子，这烂日子说把死神了。哎， 死神？哎，可是有姑娘啊？ 什么姑娘？是说把来家属的烂死秀才和他的书童。唉，他二人不听劝，执意留下，到今朝却自己横死寺内。我劝你快离去，莫要把头回。烂日寺内有恶鬼，时常作祟。唉， 鬼？当真有鬼呀？ 害怕了吧？淑芳，你幸亏与我同住一室，我这道灵符啊，镇住了恶鬼，免你一死。 多谢严道长救命之恩。 哎呀，哦，你快走吧，走吧，走吧。哎呀。 哎呀，道长， 哎，什么事啊？ 小妾该怎么办呢？ 什么小妾啊？ 喏，就是这位姑娘。 哎呀，这荒郊之外哪有什么姑娘啊？这明明是一副骷髅啊！哎呀， 我要去找到她，哎。让她快。 哎，你兄弟呀，哎，你不能这样，哎，你兄弟，你兄弟哎！我就遇见了，吓死我了。 这地方是有鬼，那你为什么还要回来？ 我回来是把这幅画给你。 画？ 小姐，这画中的姑娘清纯清雅，她就是你吧？ 你想知道画中的故事？苏生。解决你的办法了吗？你若再不走，会被老老害死的。不怕死。你们活了20余载，功名不就，一事无成，若能保住一个无辜的冤魂，善良的女子，我这一辈子也赚值了。倘若我被那恶鬼所害，也便是个孤魂野鬼。说不定还能与你邂逅再见。 也罢，采春哥哥，明日就是盂兰节。 盂兰节？ 每年此时，孤魂野鬼可有一次投胎机会。 投胎机会？ 若能把他剐杀，我便有转世的机会。 转世的机会？ 我的骨殖埋在灰墙东边第18棵白杨树。 灰墙东边第18棵白杨树。是。归桥东边第18棵白杨之下，不错，就是这里。好先将小女除国妖鬼。 啊，老老，老老，老老，小老老，小玉，小玉，老老，小玉，老老。老老。 小玉，小玉，啊，啊，老老。老老。老啊，老老啊！千年远行，切切于此。有爱才有恨，有缘结姻亲。如今至诚至爱，消弭远行，缘起散去，小倩，这是你的过错。各位女鬼，你们都和小倩一样，投胎重生去吧。 我的骨头。 老了。 小倩，你可以还阳为人了。崎岖